오늘 찬송이가 좀 그렇게 좀 그렇네요. 今日チャンソンがあまりこう勇気がないです。 곡이 좀 안 맞나? 難しい曲だったのでしょうか。 왜 예수님이 십자가에 달려 돌아가셨을까요? なんでイエス様が十字架を背負われ死なれたのでしょうか。 왜 앉으면 안 되나요? じゃあなぜ背負わなくてよかったのではないでしょうか。 질 사람이 없어요. 十字架を背負える人がいないからです。 땅에서 인간을 구원할 자가 없어요. この地上には人間を救うことができる者がいません。 소크라테스, 맹자, 공자, 아무리 인간이 유명한 사람이 있어도 그들은 우리를 구원할 수가 없어요. いくらソクラテスや孔子や有名な人々がいたとしても彼らは人間を救うことはできません。 종교 창시자들이 많죠. 宗教の創始者たちもたくさんいます。 그들은 하나님이 아니에요. 彼らは神ではありません。 좋은 말은 할 수 있어요. 良いことは言えるでしょう。 그죠? 사람들에게 교훈을 줄 수 있는 말은 할 수 있어요. また人々に教訓となるようなことも言えるでしょう。 그러나 그들은 우리를 위해 우리 죄를 해결할 수가 없어요. しかし彼らは私たちの罪を解決することはできません。 땅에서 아무도 없어요. この地上には誰もいません。 그래서 우리는 멸망받을 밖에 없는 겁니다. なので人間は滅亡の中にいるしかないのです。 그래서 하나님께서 할 수 없어요. 당신께서 인간을 몸을 입고 이 땅에 오신 거예요. なので神ご自身が人間の体となって来られたわけです。 예수님이 십자가 지시는 건 갑자기 지신 게 아니라 미리 다 예언했어요. イエス様が十字架を背負われたのはいきなりではなくすでに予言されていました。 인간이 사단에게 속아서 범죄했죠. 人間がサタンに騙され罪を犯しま 뭐 す。 선악과 따먹었단 말이에요. 善と悪を知る木の実を食べたわけ 그건 です。 하나님 말씀을 들어야 할 인간이 사단만을 들었다 그 말이에요. 神の御言葉に従順しなければいけない人間がサタンの言葉に騙されたわけ 그래서 です。 사단에게 잡혀서 사단의 이제 자손이 되는 거예요. なのでサタンの子供として生きていくようになりました。 그래서 예수님께서 오신다는 말씀했어요. 여자의 후손이 뱀의 머리를 깨뜨릴 것이라고. しかしその時から女の子孫が蛇の頭を打つと来られることが予言されていま 내가 した。 너를 십자가에 네 대가리 없애겠다 이 말이에요. 十字架を通しサタンの頭を打つと約束されていまし 처음부터 た。 약속했어요. 最初からそのように約束されました。 아담과 하와가 범죄할 때 하나님께서 가죽옷을 입혔어요. アダムとエバが罪を犯した時に神は革の衣を着せさせました。 가죽옷은 짐승 잡으면 피를 흘려야 될 거 아니에요. 革の衣とは血を流さなければいけないということで 피를 す。 예언한 거예요. 血を予言されたわけです。 우리를 구원자 피 흘리시는 예수님이 오신다 이 말이에요. 私たちのために血を流されるイエスが来られるということです。 가인이 아벨을 죽였죠. カインがアベルを殺しました。 가인은 종교인이죠. カインは宗教人です。 아벨은 복음이라 이 말이에요. アベルは福音を持ったものです。 종교가 복음을 죽일 수가 있어요. 宗教が福音を殺すこともあります。 이스라엘 종교, 로마 종교가요 복음을 죽일 수 있어요. イスラエルの宗教、ローマの宗教が福音を殺すことがあり 그럼 ます。 하나님은 다른 씨를 또 주시는 거예요. しかし神はまた他の種を準備されます。 출애굽기 3장 18절에 애굽에서 못 빠져나올 때 빠져나올 수 있는 길은 하나밖에 없어요. 피들이라 이 말이에요. エジプトから逃れることができないときに出エジプト3章18節逃れる道が血の生贄しかありません。 그냥 피 발랐을 때 사단에서 빠져나오는 その 거예요. 血を塗ったときにサタンから逃れました。 구약에는 교회 나올 때, 성전에 나올 때 짐승 가지고 나와야 되잖아요. 旧約時代、教会に来るときは生贄を連れてこなければいけません。 여기 만약 구약 같으면 늘 짐승, 염소 새끼, 짐승 소리만 나는 거예요. 今ももし旧約だったらいつも教会は動物の鳴き声でいっぱいだったでしょう。 내가 죽어야 되니 짐승이 대신 죽잖아요. 私が死ななければいけないのに来るたびにその生贄が代わりに死ぬわけです。 근데 예수님이 내 대신 죽는다고 이미 구약에는 이미 예언되어 そ 있어요. のようにイエス・キリストが来られ私の代わりに死なれることは旧約で予言されていました。 구약의 마지막 선지자 세례 요한, 旧約の最後の預言者バプテスマヨハネ。 예수님 보고 보라 세상 죄를 지고 가는 하나님의 어린 양이라고 그랬어요. バプテスマヨハネはイエスを見て、見よ世の罪を背負っていく神の羊だと言われま 그래서 した。 예수님 본인께서도 내가 십자가에 죽고 3일 만이나 부활할 것이다. 본인도 말씀하셨어요. またイエス様本人も私が死んで3日後によみがえると約束されていました。 그래서 십자가는 동전의 양면 같아요. なので十字架はコインの表裏のようなものです。 예수님의 십자가는 공의가 있는 십자가고 사랑의 십자가예요. イエス様の十字架は義の十字架であって、また愛の十字架です。 죄의 삭선 사망이니까 죽어야 돼요.
罪の報いは死であるために必ず死ななければいけません。 그래서 예수님이 우리 죄를 대신해서 죽으시는 거예요. だからその死をイエス様が代わりに死なわれたわけです。 십자가는 로마서 5장 8절에 예수님의 사랑이에요. またローマ書5章8節に書いてあるように十字架は神の愛です。 하나님의 사랑이죠. 神の愛が現れているのです。 그리스도께서 우리를 위하여 죽으심으로 자기의 사랑을 확증했다 그래요. キリストが私たちのために死なれたことによってご自身の愛を明らかにされたと書いてありま 내가 す。 저 사람을 사랑합니다. 죽는 것만큼 큰 사랑이 없어요. 私があの人を愛しているという時に死ぬこと以上に大きな愛はありません。 돈은 줄 수 있어요. お金をあげることはできるでしょ 죽음은 줄 수가 う。し 없어요. かし死というものは代わりにはできません。 사랑하지 않으면 죽음을 못 줘요. 本当に愛するものでなければ代わりに死ぬことはできません。 그래서 예수님은 사랑을 하시는 증거라 당신을 죽음으로 우리에게 주신 거예요. なので主は愛の証としてご自身を死にもたらしたわけです。 그래서 이런 고난주간에 좀 주님의 사랑을 좀 생각할 시간이 여러분에게 필요할 겁니다. なので苦難週間、この主の愛を皆さんが深く黙想する時間が必要でしょ 내가 하나님의 사랑을 많이 받았는데 う。私が神の愛をたくさん受けているのに、 그 다음에 여러분이 답을 얻으셔야 돼요. そこから皆さんが答えを得なければいけません。 구원은 공짜가 아닙니다. 救いはただではありません。 아직 구원은 공짜로 받은 게 아니에요. 無料でただで受けたものではないのです。 예수님이 십자가에 피 흘려 죽으셔서 우리를 살리신 거라 이 말. イエス様が十字架で血を流し、死なれたことで私たちが救われたわけです。 교인들이 너무나 공짜를 좋아하면 안 돼. だからクリスチャンが無料、ただということが好んではいけません。 이제는 여러분의 기도가 달라지고 여러분의 삶이 달라져야 돼요. 皆さんの祈りが変わり、暮らしが変わっていかなければいけ 말도 ません。 달라져야 되는 거예요. 言葉も変わっていかなければいけません。 이제 내가 받았으니까 이제는 드리는 거예요. 受けたものをこれからは捧げていかなければいけません。 성경은 받는 자보다 주는 자가 복이 있다 그러는 거예요. 聖書は受ける、もらうものより与えるものの方が幸いだと言います。 구원받은 것도 복이지만 주는 것은 더 큰 복이라 이 말이에요. 救われたことも幸いですが、与えられることがもっと大きな幸いです。 주면 계속 주게 되는 거예요. 이제. 与えるものは続けてまた与えられるようになりま 그게 す。 하나님의 방법이에요. それが神の方法であります。 내가 받았는데 안 준다. 그 사람은 평생 보세요. 자기 인생에 줄 게 없어요. 私は受けているのにも与えない、一生与えることはできません。 뭐 이야기할 변명은 많이 있을 ま 겁니다. あ、言い訳はたくさんあるでしょ 그건 자기의 변명이에요. う。それは自分の弁明に過ぎ 우리는 ません。 변명이 필요 없습니다. 하나님 말씀 따라가야 되는 거예요. 私たちは言い訳など必要はありません。神の御言葉についていくものです。 오늘 다 이루었다. 여러분이 많이 들었던 말씀이. 完了した皆さんがたくさん聞いた言葉です。 근데 이게 우리가 아직 답이 안 난 거예요. しかしまだここに答えを下ろしていないのです。 여러분도 그렇고 저도 그래요. 皆さんもそうですし、私もそうで 저는 す。 다 이루었다. 이 말씀을 늘 묵상하는데 내가 답을 얻기를 원한다. 이 말. 完了したこの言葉を毎日黙想しながら私も答えを得ることを願っています。 어떻게 하면 이게 내 것이 될까? どうすれば私のものになれるのか。 어떻게 내 말씀이 되고 내 신앙이 될까? どうすれば私の言葉となり、私の信仰になれるの 여기에 か。 늘 고민도 하면서 지금도 말씀 전하는 い 거예요. つもそこに悩みを持ちながら今も御言葉を伝えています。 다 이루었다는 예수님의 십자가상에서 6번째 하신 말씀이. 完了したとはイエス様が十字架の上で語られた6つ目の言葉です。 첫 번째는 십자가에서 아버지여 저들의 죄를 사하여 달라 그랬잖아요. 1つ目の言葉は父よ彼らをお許しくださいでした。 자기 몸을 십자가 못을 박는 저들 사하여 달라 그랬어요. 自分を十字架にかける者たちを許してくださいと言ったのです。 벌하여 주십시오. 罰を与えてください。 저들에게 형벌을 주시옵소서. 刑罰を与えてください。 그렇게 안 했어요. そのようには言いません。 저들을 사하여 달라 그랬어요. 彼らをお許しくださいと言いました。 두 번째는 오른편에 있는 이 강도, 평생 나쁜 짓 하고 있는 이 강도에게 네가 오늘 나와 낙원이 함께 있을 거야 그랬어요. 2つ目の言葉は自分の右側の十字架にかかっていた強盗にあなたは今日私と共にパラダイスにいますと言われます。 예수님은 죽음의 순간까지 구원 사역을 하시는 거예요. イエスは死の瞬間まで救いの使役をなさいました。 이 7의 주님의 말씀을 우리가 일일이 보도요 한 몇 달 걸리겠죠. この7つの言葉を一つ一つ見ても多分何ヶ月間かかるでしょう。 시간이 없어서 간단하게 말씀드리는 겁니다. 時間がないから簡単に申し上げま 세 す。 번째는요. 예수님 밑에는요. 예수님은 따르는 여자 넷하고 남자 하나 있고 나머지는 다 도망갔어요. その十字架の前にはイエス様についてきた女性4人と1人の男弟子がいました。 여자가 4명이고 남자 이건 믿을 수 없는 게 남자인 것 같아요. だから本当に信じられないのが男です。 남자 다 도망가 버렸어요. 男はみんな逃げていきました。 요한만 남았어요. ヨハネだけが残ってました。
마리아 있습니다. マリアもいます。 그리고 마리아 보고 뭐라 그럽니까? そのマリアに何と言いますか？ 여자여 보소서 아들이라 그랬어요. 女の方ご覧なさい。あなたの息子です。 왜 마리아를 보고 여자라 그럴까요? なぜマリアに向かって女だと言ったのでしょうか？ 당신도 나를 믿고 구원받아야 할 사람이라고 말이에요. あなたも私を信じて救われなければいけないということです。 그러면서 그 자기를 키워준 그 어머니를 요한에게 부탁을 한 거예요. そしてその女性、自分の母をヨハネに託します。 요한밖에 없어요. ヨハネしか残っていません。 부탁할 사람이 없다니까요. お願いできる者がいないわけで 지금도 す。 복음 운동은 부탁할 사람이 복음 가진 사람에게만 부탁할 수 있는 거예요. 今も神の福音運動は福音を持っている者のみにだけ神がお願いすることができます。 교회도 하나님 일을 할 수 있는 사람은 뭐냐? 복음 가진 사람이 할 수 있는 거예요. 教会でも神の働きができる人は福音を持っている者だけです。 나머지는 할 수 없는 거예요. 残りの人にはできないことです。 네 번째 엘리 엘리 라마 사박단이라고 그랬어요. 4つ目の言葉がエリエリサバクタニと言います。 하나님 어찌 나를 버리시나이까? 父よ、なぜ私を捨てられたのですか？ 주님이 죄를 짊어지셨기 때문에 하나님과 단절되는 거예요. 主が私たちの罪を背負われたために、主も神と断ち切られました。 하나님께 버림을 받는 거예요. その瞬間は神から完全に見捨てられたの 이 です。 버림을 받음으로 말미암아 하나님은 우리를 하나님과 연결시키는 거예요. そのイエスの見捨てられたことによって私たちは神とつながったわけです。 교회 일을 하면서 여러분이 십자가 지고 남들보다 뭘 봉사하고 헌신하죠. 괜찮아요. 皆さんが教会の働きを通し、他の人より奉仕したり献身する方がいます。 교회를 살린다. 教会を生かす、 식주인 되고 家主となり、 렘넌트 보호자가 되고 レムナントの保護者となり、 여러분이 헌신할 때요. 여러분이 헌신이 여러분이 헌신을 통해 다른 사람들이 하나님과 연결되는 거예요. そのような献身を通して他の人々が神とつながるようになるのです。 이런 걸 못 보면 헌신 못 하는 거죠. そのような部分を見れないと献身などできません。 다섯 번째 내가 목마르다 그랬어요. 5つ目の言葉は、私は乾くと言われます。 예수님도 인간의 몸을 입고 오신 분이에요. イエス様も人間の体を着て来られた方です。 우리도 목마르듯이 예수님도 목말랐어요. 私たちも乾くようにイエス様も乾きまし 그 た。 말은 인간의 고통을 아신다 그 말이에요. それは人間の苦しみをご存知であるということです。 여러분의 고통을 하나님이 아시는 거예요. 皆さんの苦しみを神はご存知です。 여러분의 아픔도 주님도 아픔을 겪었어요. 皆さんの痛み、主も同じように痛まれました。 모르는 분이 아니에요. それを知らない方ではありません。 여섯 번째 오늘 본문이죠. 다 이루었다 이 말이에요. 6つ目、今日の本文、完了したと言われます。 하나님이 시키신 일을 인간의 몸을 입고 오셔서 다 끝냈다 이 말이에요. 神が約束されたすべての働きを人間としてすべて完了したということで 그래서 す。 일곱 번째 말씀했죠. なので7つ目言われました。 아버지 내 영혼을 아버지 손에 부탁하나이다. 父よ、私の霊をあなたの御手に委ねます。 이제 하나님 품에 돌아가시는 겁니다. 神の前に戻られるわけです。 자, 오늘 우리가 여러분 언약을 잡을 말씀은 다 이루었다는 거예요. 今日私たちが契約として握るべき言葉は完了したということです。 그럼 이 말씀이 정말로 내 것이 되느냐 안 되느냐가 이제 키예요. この御言葉が本当に私のものになるのかならないのかが鍵です。 예수님은 다 이루었다 그랬는데 나는 안 이루어지고 있다 이 イ 말이에요. エス様が完了したと言っているのに私はまだ完了していないのです。 예수님은 다 끝냈는데 나는 안 끝나고 있다 이 말이에요. イエス様は終わっているのに私はまだ終えていない 자, わけ 이 です。 문제를 해결받아야 돼요. その問題を解決されなければいけません。 아니 주님은 끝났는데 나는 지금 염려, 근심, 고통, 아픔 속에 두려움 속에서 불신앙 속에서 인문주의 써가면서 있다 이 말이에요. 主は終わったって言っているのに私は不安、心配、恐れ、傷、人本主義の中でいるわけです。 나는 안 끝나고 있어요. まだ私は終わってない状況です。 불안해요. 不安です。 염려 말아요. 心配も多 머리 い 잘 です。 씁니다. 頭も使い 안 ます。 끝났으니까. まだ終わってないからです。 하나님이 애굽에서 이스라엘 백성들을 400년 동안 있다가 풀어줬죠. 神がエジプト400年の奴隷から彼らを解放されました。 400년 동안 있을 때 이 이스라엘 백성들이요. 사단이 심어준 논 생각불이 체질이 있는 거예요. 彼らは400年間エジプトにいたとき、サタンが彼らに植え付けたその刻印に対して考えを持っているわけです。 그게 안 바뀌는 거예요. それが変わりません。 여러분 광야길을 잘 보세요. 荒野を正しく見てください。 사단이 400년 동안 심어놓은 게 있다니까요. サタンが400年間植え付けたものがあります。 여러분과 저에게요. 창세기 3장에 사단이 심어놓은 3, 6, 11 그 영적인 대물림이요.
우리 속에 아직까지 있다 이 말이에요. 私たちの中にもサタンがまいた創世記3611の霊的な受け継がれがまだあるわけです。 무조건 처음부터 자기 중심이야. 나 중심이라니까. 最初からもう自分中心です。 나는 교회 보면서 거기다가 나 중심이다. 教会を見ながら私はほとんどが自分中心だ。 그리스도 교회 중심 아니에요. キリスト中心、教会中心ではありません。 나 중심이요. 私中心です。 그게요. 나지만은 내가 아니에요. 그게 사단이요. 私と言いますが、それは私ではなくサタンです。 사단이 심어줘 놓은 나라 이 말이에요. サタンがまいた私というもの。 안 깨지는 거예요. それが壊れないわけです。 뭐든지 나 중심으로 행하는 거예요. すべてが自分中心に行います。 나한테 맞아야 돼. 私に合わなければいけない。 내가 이해돼야 돼. 私に理解できなければい 내가 けない。 기분 좋아야 하는 거예요. 私の気分が良くてこそできる。 그게 사단이 심어놓은 거거든요. それがサタンがまいたものです。 그리고 어떻게 기도합니까? その状態で祈れるでしょうか。 무슨 기도를 해야 되는 거예요, 그러면? じゃあ何を祈るのでしょうか。 고난주간에 苦難週間。 눈물 흘리라는 말이에요, 고난주간? 涙を流せということでしょうか。 여러분이 뭐 손에 못을 박으라는 그게 何か 고난주간입니까? 皆さんの手にも釘を打つのが苦難週間でしょうか。 사단이 나에게 심어놓은 것이 뭐냐 이 말이에요. サタンが私にまいたものは何なのかです。 육정이요. 전부 다 세상 중심이요. 創世記6章のように全てがこの世中心で生きていきます。 의식주, 생활 중심이요. 衣食住、生活中心です。 자기만 잘 먹고 잘 살면 되는 거예요. 自分さえ食べて生きれればいい。 교회는 어떻게 되든 간에, 教会がどうなれ。 예수님은 어떻든지 복음은 어떻든지 간에 자기는 살면 되는 거예요. 福音がどうであれ、自分さえ生き残ればいいということです。 모든 것을 자기 중심으로 자기부터 맞춰서 살아가는 거예요. すべてを自分に合わせて生きていきます。 그의 나라와 그의 의를 구하라. 그거는 뭐 성경 구절이지. その国とその義を求めなさい。それはただの聖句です。 아니요. 우선순위 바꾸는 거예요. 優先順位を変えなければいけま 내가 せん。 먼저지. 私が先だ。 내 가정이 먼저지. 私の家庭が先だ。 복음이 먼저 아니라 이 말이에요. 福音が先になっていないという。 그럼 무슨 기도를 할 겁니까? じゃあその状態で何を祈るのでしょうか。 교회 와가지고. 教会に来て。 우리가 기도가 안 되는 이유를 발견해야 돼요. 祈りが成り立たない理由を見つけなければいけません。 다 내 성공 중심이야. すべてが自分成功中心です。 내부터 탑을 세워야 돼. 私の塔から立てなければいけない。 교회는 무너지더라도 教会が崩れても、 내 탑을 세워야 된다 이 말이에요. 私の塔を立てなければいけない。 그럼 무슨 기도할 거예요? じゃあ何を祈るのでしょうか。 그래서 하나님이 광야길을 가는데 세절기를 지키라 그런 거예요. なので神が荒野の中で3つの祭りを言われたわけです。 오늘 좀 다르게 깨달아야 돼요. 新しい悟りが必要です。 여러분이 알고 있는 거 그거 여러분 다가 아니에요. 복음은 깊이가 있는 거예요. 皆さんが知っているものが全てではありません。福音は深さがあります。 왜 광야길을 가는데 너희들 세절기 지키라 이런 거. なぜ荒野で3つの祭りを言われたのでしょうか。 세절기 6월절이죠. 3つの祭り、杉越祭です。 너희들 끝났다 이 말이에요. あなた方は終わったということです。 구원의 축복을 누리라 이 말이에요. 救いの祝福を味わいなさい。 다른 거의 축복을 누리지 말고 구원의 축복을 누리라 이 말이에요. 他のものではなく、救いの祝福を味わいなさい。 그 그리스도의 축복을 복음을 누리라 이 そ 말이에요. のキリストの福音を味わいなさいということで 참 す。 이것도 간단한 말이지만 누린다는 것도 이것도요. 참 이게 깊이 있는 거예요. 味わうということも簡単に聞こえますが、本当に深いものです。 그리스도가 모든 문제를 끝냈으니까 너 끝낸 그걸 네가 삶 속에 누리라 이 말이에요. キリストが全てを完了したという、その完了したを暮らしの中で味わいなさい。 그래서 생각을 바꾸라고 말이에요. なので考えを変えなさい。 6월절은 네 생각 바꾸라는 거예요. 杉越祭はあなたの考えを変えなさ 다 いということです。 끝났으니까. 全て完了したから。 오순절이 뭡니까? 五巡節とは何でしょ 이제 사막길을 가야 될 거 아니에요. う。今、荒野を歩まなければいけません。 얼마나 부족한 것이 많겠어요. どれほど足りないものがたくさんあるでしょうか。 사막길에 얼마나 문제가 많겠어요. 荒野にどれほど問題があるでしょうか。 네 뿌리 바꾸라는 거예요. あなたの根を変えなさいということです。 생각을 바꾸고 뿌리를 바꾸라 이 말이에요. 考えを変えて根を変えなさいということです。 성령 인도 받으면 된다 이 말이에요. 聖霊の導きを受ければいいということです。 자, 왜 하나님이 광야길의 세절기를 지키라 그랬느냐?
なぜ神が荒野で3つの祭りを守ることを言われたのでしょ 뭘 うか 깨닫게 하는 겁니까? 何を悟らせようとしているの 너희들은 でしょう 다 か 끝났다 이 말이에요. あなた方は全て完了したということです。 광야길을 가도 괜찮다 이 말이에요. 荒野を歩んでも大丈夫だということです。 성령이 함께 가니까 精霊が共に歩んでいるため、 with 임마누엘 원니스라 이 말이에요. with インマヌエルワンネスであるということです。 광야길을 가도 내가 너와 함께한다 이 말이에요. 荒野でも私があなたと共に歩むと。 너 혼자가 아니라 임마누엘이라 이 あなた 말이에요. 一人ではなくインマヌエルだ。 광야길에 많은 문제가 있어도 다 합력해서 원니스에서 가나안 땅에 들어간다 이 말이에요. 荒野に多くのことがあっても全てに働かれ結局はワンネスとなるという 그 ことです。 뿌리를 깊이 복음의 뿌리를 내리라 이 その 말이에요. ような福音の根を深く下ろしなさいということです。 수장지를 지키라 그랬지요. 収穫祭を守りなさい。 오직 성령 충만 받아라 이 말이에요. ただ精霊の満たしを受けなさい。 체질을 바꾸라는 거예요. 体質を変えなさいということです。 그러니까 광야 40년은요 영적으로 치유받는 거예요. 荒野40年は霊的に癒される時間です。 40년간 치유시키는 거예요. 40年間癒しを受けるわけです。 교회에 나와가지고 여러분이 교회 다니는 게 지금 뭐 감사하지요. 구원받은 거. まあ救われたことも感謝ですが、 근데 여러분 치유가 돼야 돼요. しかし癒しを受けなければいけません。 교회 나와서 치유가 되는 게 아니에요 이제. 教会に来て癒されるわけではありません。 자 여러분 보세요. 다 이루었다 그랬는데 그러면 나에게 아무 일이 없다는 말이에요? 完了したというのは、じゃあ私には何も起こらないということでしょうか。 병도 안 걸립니까? 病気もかからない、 경제 문제 없어요? 経済の問題もない、 가정 문제 없나요? 家庭の問題もない、 여러분 정신 문제 없어요? 精神的な問題もない。 여러분 나름대로 이런 문제가 많아요. 皆さんなりに問題はあるでしょう。 교회 문제가 없습니까? 教会に問題がないでしょうか。 다 끝났다고 그랬는데 문제가 있다 이 말이에요. 完了したと言ってもまだ問題はあります。 다 끝났다는 말은 나에게는 아무 문제가 없다고 그 말씀도 법적으로는 아무 문제가 없는데 내 삶 속에는 문제가 많이 있는 거예요. 完了したというのは全く何も生活に起こらないという意味ではありません。 좋은 일만 생긴다는 말이 아니에요. いいことばかり起こるという意味ではないのです。 나쁜 일도 많이 온다 이 말이에요. 悪いこともたくさん起こります。 여러분 해만 있고 우리에게 밤이 없어요? 昼だけあって夜がないのでしょうか。 우리에게 어둠이 없어요? 暗闇がないでしょうか。 주님이 다 끝났다고 했는데 우리에게는요 많은 문제가 있어요. 主は完了したと言われていても私たちには多くの問題はあります。 광야길에 대적이 있잖아요. 荒野の道にも敵がいます。 광야길 위험도 있잖아요. 荒野の道に危険もあります。 맹수도 있잖아요. また、動物たちもいます。 물도 모자라고 먹을 것도 없잖아요. また、水もなく食べるものもあります。 그 광야길에 そのような荒野の道、 끝났다고 하시놓고요 광야길을 집어넣어 버린다 이 말이에요. 完了したと言いながら荒野の道を歩かせます。 하나님의 뜻이 뭐예요? 神の御心は何でしょうか。 치유받으라는 거예요. 癒しを受けなさいということです。 예수 그리스도 모르는 사람은 교회 일주일만 나면 다 알아요. イエス・キリスト教会に1週間通うだけでみんなわかります。 문제는 치유요. 問題は癒しです。 치유를 안 받고 맨날 교회 와봐요. 되는 게 없는 거예요. 癒しを受けず、いつも教会に来ても何もうまくいきません。 하나님이 이스라엘 백성들을 40년 데려가는 건 하나님의 분명한 뜻이 있는 거예요. 神が40年間荒野を歩ませることは確かな神の御心があります。 창세기 3장 없애야 돼요. 創世記3章をなくさなければいけません。 6장 없애야 돼요. 6章をなくさなければいけません。 만나 매출을 내가 먹이고 너희를 내가 인도한다. 이걸요. 내 이스라엘 백성 것이 돼야 된다 이 말. マナ、うずらを通してあなたを食べさせ導くということがイスラエルの民のものにならなければいけません。 광야길은 이스라엘 백성들이 뭘 탑승 잘할 게 아무것도 없어요. 荒野ではイスラエルの民が何かをするべきことはありません。 너 체질 바꾸라 이 말이에요. あなたの体質を変えなさい。 네가 열심히 일하고 돈 벌고 네가 하는 것처럼 보이냐? 네 체질 바꾸라는 거예요. あなたが熱心にして稼いで生きていくかのように見えるのか、あなたの体質を、その体質を変えなさい。 어쩌면요 사단에게 잡힌 체질을 가지고 열심히 살아가는 거예요. サタンに囚われた体質を持ったまま生きていくわけです。 하나님의 일에 관심을 없고 神の働きに関心はなく、 자기 쪽에 관심이 많은 거예요. 自分のものにだけ関心があります。 저는요 우리가 갈라디아서 2장 20절 우리가 많이 말씀 듣잖아요. ガラテヤ2章20節についてたくさん私たちも御言葉を受けているでしょう。 참 이 말씀이 진리요.
本当に御言葉が真理です。 내가 그리스도와 함께 십자가에 못 박혔나니 이제는 내가 사는 것이 아니요 내 안에 그리스도가 사신다 그랬어. 私がキリストと共に十字架にかかった。もはや私が生きるのではなく、私の内側でキリストが生きておられる。 여러분과 저의 정체성이 뭐예요? 皆さんと私の招待性は何でしょうか？ 우리는 십자가에 죽은 사람이에요. 十字架にかかって死んだものです。 예수님이 십자가에 달릴 때 우리도 함께 죽었어요. イエス様が十字架にかけられた時に私たちも共にかかりまし 이제 た。 내가 사는 것이 아니고 もはや私が生きるのではなく、 내 속에서 그리스도가 사신다 이 말이에요. 私の中でキリストが生きておられます。 여러분이 안 죽으면은 皆さんが 창세기 3장, 6장, 11장은 계속 나오는 거예요. 皆さんが死ななければ、創世記3、6、11章は続けて出てきます。 먼저 죽어야 돼요. 先に死ななければいけません。 내가 죽어서 십자가로 계속 돌아갈 때 십자가 쪽으로 주 안으로 갈 때 우리는 살고 평안한 거예요. 私が死んで十字架に向かっていくとき、私たちは安らかになるわけです。 왜? 내가 죽었기 때문에. 私が死んでいるからです。 내가 안 죽고 내가 살아가지고 내가 주인이 돼가지고 내 인생이 내 쪽으로 자꾸 세상 쪽으로 내가 돌아간다면은 여러분이 괴롭고 힘든 거예요. 私が死なずに生きて世に向かっていけばいくほど皆さんは苦しくなります。 이해가 됩니까? 좀 잠이 와요? 理解できますか？ 지금 잠 온다는 그 사람 뭐 지옥 갈 사람인가? 眠っている方は地獄に行くような方でしょうか？ 설교 시간에 잠자지 마세요. 説教中に眠らないでください。 왜 잠자요? なぜ眠るのでしょうか？ 뭘 하나님을 위해서 그리 일을 많이 했다고. 何をそれほど神のために働いたのでしょうか？ 내일 실컷 하다가 와가지고 自分の働きでいっぱいになっていただけで 눈 す。 떠요. 目を開けてください。 설교 시간에. 説教の時間に、 고난중간에 우리가 뭘 지금 찾아야 되겠어요? 苦難週間に何を見つけなければいけないのでしょうか？ 바울은 고린도서 15장 31절 보면은 나는 날마다 죽노라 그랬어요. パウロは第一コリントにこのように言います。私は毎日死にますと。 야, 바울도요. 내가 날마다 죽는다 그랬어요. パウロも私が毎日のように死ぬと言います。 내가 죽어야 그리스도가 주인이 되는 거예요. 私が死んだ時にこそキリストが主人となるわけです。 내가 살면 사단이 주인이 되는 거예요. 私が生きればサタンが主人となります。 내가 죽으면요. 창세기 3장에 나에게 힘이 없어. 私が死ぬことで創世記3章が私に影響を及ぼせません。 내가 죽으면 창세기 6장이 나에게 힘이 없어. 私が死ねば創世記6章が私に影響を及ぼします。 내가 죽으면 나의 바벨론 창세기 11장이 힘을 못 써. 私が死ぬことで創世記11章のバベル島が私に力を加えることができます。 그래서 바울은 내가 날마다 죽는다 그랬어요. だからパウロは私が毎日死にますと言います。 바울도요 날마다 치유받는 거요. パウロも毎日癒されるわけです。 로마서 7장 24절에 뭐라 그랬어요? ローマ書7章には何と言いますか？ 바울을 고백 한번 보세요. パウロの告白を見てみてください。 오라 나는 공고한 사람이로다 그랬어요. 私は本当に虚しいものだと言います。 이 사망의 몸에서 누가 나를 건져내라 그랬어요. この死の体から誰が私を解放できるのか。 이 위대한 사도 바울도 날마다 공고하다는 거예요, 자기도. この偉大な使徒パウロも自分を見ながらいつも虚しいと言い 자기가 ます。 죽어야 될 텐데 自分が死ななければいけないのに、 자기 마음에 두 법이 있어. 自分の中に2つの原理が働いていると言い 하나는 ます。 하나님의 법이고 一つは神の原理であり、 하나는 세상의 다른 죄의 법이야. もう一つは罪の原理だ。 이 사도 바울도요. 십자가에 들어가고 싶고 내가 날마다 죽어야 되는데 내 속에 다른 법이 있어가지고 세상의 법이 있어가지고 이것이 나를 공고하게 만든다 이 말이에요. 自分の中にも他の原理があって自分を虚しくさせるというのです。 공고하다는 말은 고달프다 이 말이요. 疲れ果てるということです。 고단하다 이 말이요. 生活が疲れ果て 힘들다 그 る。 말이요. 大変であるということです。 딱하다 그 말이요. 本当にかわいそうであるということです。 여러분은 어떠세요? 皆さんはどうでしょうか？ 교인들이 포장하고 감춰 신앙생활을 하면 안 돼. 生徒たちが自分を包装して隠して生きていってはいけません。 자기 문제 상처 있고 어려움이 있고 막 인데요. 막 감춰져 있어.
自分のある苦しみ、傷を隠しています。 아닌 것처럼 교회 나오면 違うふりをしながら、 자기는 문제 없는 것처럼 自分は問題がないか 괜찮은 のよう 것처럼 に、大丈夫であるかのように、 포장 버리세요. その放送されたものを捨ててく 교회 ださい。 와서는 教会に来ては、 포장을 가지고 있으니까 내가 발전이 안 되는 거요. そのように隠しているから発展しないわ 은혜가 け 안 です。 되는 거요. 恵みを受けられない。 내가 죽어야 하나님이 살리는 거요. 自分が死んでこそ神が生かします。 내 모습을 보여야 되는 거요. 私の姿を見せなければいけま 딱 せん。 포장돼 있어. 아무것도 자기는 괜찮은 것처럼 しかし自分は何もないかのように自分を隠しています。 가난 속에 있으면서 自分の苦しみの中にい 아무것도 ながら 못하고 있으면서 何もできていないな 문제 많이 いないのに 있으면서 問題もたくさんあるのに 자기는 아닌 것처럼 하고 있어. 自分は違うかのようにしています。 다 끝났어. すべて完了した。 나는 다 끝난 사람이야. 私は完了した。 근데 다 끝났어요? しかし完了していますか？ 얼마나 문제가 많아요. どれほど問題があるのでしょうか？ 문제 많은 걸 내가 해결받아야 된다 이 말이에요. なので、たくさんある問題を解決されなければいけません。 법적으로는 끝냈는데 原理的には終わっています。 세상적으로는 나에게 장애물이 많아요. 予的にまだ障害物がたくさんあります。 그래서 여러분이 말씀과 기도를 가지고 싸우는 거예요. だから、御言葉を持って皆さんが戦うわけです。 왜 말씀을 줍니까? なぜ御言葉を与えるのでしょう 생각 か？ 바꾸라고. 考えを変えなさいということです。 말씀이 내 속에 들어 내 혼과 영과 관절 골수를 찔러 쪼개라고. 御言葉が私の中に入ってきて、私の魂で関節骨髄を差し通すためです。 너 치유하라고. あなたを癒すためです。 말씀으로. 御言葉を 왜 기도합니까? なぜ祈るのでしょうか？ 싸우라고. 戦うためにです。 여러분 다른 사람과 싸울 필요 없어요. 여러분 자신하고 싸우세요. 皆さんが他と戦う必要はありません。皆さん自身と戦うので 아니 す。 자기가 제일 문제가 뭐 지하고는 안 싸워. 自分に問題があるのに自分とは戦いません。 교회 와서 남하고 싸우려 그래. 教会に来て他の人と戦おうとします。 웃기는 짓이죠. それは本当に面白いこと。 내 속에 내가 싸워야 할 내 대적이 얼마나 많은데 自分の中に自分が戦わなければいけないものがたくさんあるのに、 내 속에 세상의 법이 많아서 하나님의 법을 따라가려고 하는 걸 방해하고 못 가게 하는 이 엄청난 사단의 세력이 얼마나 많은데 私の中に神のものについていけなくさせるサタンのものがたくさんあるのに、 내 속에 있는 것과 싸워야 돼. 私の中にあるものと戦わなければいけません。 창세기 36장 11장에 내 속에 꽉 찼는데 創世記3611が満たされているのに、 이게 시시때때로 나에게 찾아와. それがいつもそれが出てきています。 하나님의 백성들에게. 神の民であるのにも、 말씀과 기도를 가지고요. 나를 죽여야 돼. 御言葉と祈りを持って私を殺さなければいけません。 그래서 여러분이 묵상하는 거예요. だから皆さんが黙想するわけです。 묵상하지 않으면요. 여러분의 말씀이 여러분 속에 남을 수가 없는 거예요. 黙想しないと御言葉が皆さんの中にとどまりません。 오늘 설교 무슨 말 들었지? 今日説教は何を聞いたんだ 기억 ろ 안 う？ 납니다. 覚えられません。 늘 세상만 기억나는 거예요. いつも世のことばかり覚えています。 말씀이 내 속에 들어와서 이 말씀이요. 나를 싸우기는 힘이 되는 거예요. 御言葉が私の中に入ってきてこそ、それが私の力になるわけです。 그래서 광야길에 하나님이 뭐부터 지어라 그랬어요? 성막부터 만들어라 이 な 말이에요. ので荒野の道、神は幕屋から作りなさいと言われたわけです。 이유를 아시겠어요? 理由がわかるでしょうか？ 광야길을 걸어가 있는데 내가 치유받을 길은 성막 교회 와서 예배 보는 것밖에 없어요. 荒野を歩んでいくときに私が癒される道は教会に来て礼拝しかありません。 짐승 끌고 와 짐승 죽어서 그리스도가 내게 필요하다 이 말이에요. 生贄を捧げるそのキリストが私に必要であるわけで 안 す。 그러면 너희들 살 수가 없다 이 말이에요. でないと生きていくことができません。 할 일이 많은데 성전부터 지어라 그랬어요. やるべきことがたくさんあっても神殿から建てるように言われます。 여러분이 나를 죽이고 날마다 십자가 안으로 들어가야 돼요. 私を殺すことで毎日十字架の中に入っていかなければいけません。 다 이루었다. 完了した。 내 안으로 들어오라 이 말이에요. 私の中に入ってきな 내가 さい 다 ということです。 끝냈다 이 말이에요. すべて終わらせたとい 내 うこと 안에 です。 와서 행복을 평안을 누리라 이 말이에요. 私の中に来て安らぎを得なさいという 이게 안 되는 거예요 지금. しかしそれがうまくいかないのです。 내가 너무 강하니까 私があまりにも強いか 세상 ら 것이 필요하니까 世のものが必要だから。 어쩌면 그게 필요 없는데 実はそれが必要ないのにもかかわら 나라는 ず 존재가 필요 없는데 私という存在が必要ないのに 죽은 게 뭐가 필요하냐 이 말이에요. 死んでいるものに何が必要なのか。 세상 게 필요 없는데 世のものは必要ないのに 하나님 안에 다 있는데 神の中に全てがあるのに 어쩌면 성공이 필요 없는데 ある意味成功は必要ないのに 하나님이 성공시켜 주실 것인데 神が成功を与えられるはずなのに 우리는요 이게 그리스도 안에 복음 안에
십자가 안에 못 들어오는 거예요. 私たちはキリストの中に、その十字架の中に入ってくることができないのです。 이 설교를 여러분 알아듣는 것도 우리 좀 감사한 거요. そのような説教を理解できることも感謝です。 이제는 어린아이 같은 신앙 되지 말고 이제 본론적인 일을 하셔야 돼. これからは子供のような信仰ではなく、本論的な働きをしていかなければいけません。 다 끝냈다 그랬잖아요. 完了したと言われました。 계산하지 마세요. 計算しないでください。 주판 굴리지 말라 이 말이요. 計算をしてはいけないということで 하나님 す。 나라의 일에 神の国の働き 내 について、 것부터 챙기지 말라는 거요. 私のものからではないのです。 하나님의 일에 神の働きの前で、 그게 사단이 심어놓은 거라 이 말이 지금. それこそサタンがまいたものです。 여러분의 정체성, 나의 우리 정체성이 뭡니까? 私たちの招待性は何でしょうか？ 언약의 사람이잖아요. 契約の人です。 세계복음화 할 사람 아니요. 世界福音化をしなければいけない人です。 세계복음화 해야 하는데 하나님 우리에게 뭘 주셔야만이 우리가 세계복음화 할 수 있잖아요. 世界福音化をするために神が与えられなければいけません。 그러면 어떻게 합니까? じゃあどうするべきでしょ 내 うか？ 것부터 버려야 될 거 아니에요. 私のものから捨てなければいけません。 하나님에게 쓸데없는 걸 내 걸 버려야만이 하나님께서 주실 거 아니에요. 必要のないものを捨ててこそ神がそこに満たされるはずです。 그래서 바울이 내가 내 걸 배설물로 여긴다는 그 말이에요. だからパウロは自分にあるものを塵り悪だと思うと言います。 내 것을 가지고 있으면 밥 3끼를 먹을 수 있을 거예요. 私のものを持っていると、3食は食べられるでしょう。 아니 불신자도 거지도 밥 3끼 먹는데 왜 우리도 못 먹겠어요? 小じも食べている3食、私たちが食べられないでしょう 지 か？ 걸 안 버리는 거예요. しかし自分のものを捨てないわけです。 사단 것을 가지고 있겠다는 거예요. サタンのものを持っています。 광야길 하나님께 훈련시키는 겁니다. 荒野の道は訓練をなさる場所です。 너희 거 필요 없다 이 말이에요. あなたのものは必要ないということです。 여기에 여러분이 각인 뿌리 체질이 안 되면은 교회는 나와도 제자는 안 되는 거예요. そこに刻印で体質が変わらないと、教会に来ていても弟子にはならない 하나님 んです。 우리를 쓸 수가 없는 거예요. 神が私たちを用いることができません。 그냥 교회 다니다가 천국 가는 거지. ただ教会に通って天国に行くだけです。 그래서 이놈 아이들 우리가요 불러서 훈련시키는 이유가 어른보다 아직 때가 덜 묻었으니까 하는 거예요. なので子供たちをこのように呼んで訓練させる理由が大人たちよりまだ清いからです。 이 아이들도요 크면 클수록 세상에 들어와 있어. 子供たちも大きくなればなるほど世のものが入っていきま 자기 す。 것이 있는 거예요. 自分のものが出てきます。 어릴 때 심어 놓아야 된다 이 말이에요. 子供の時からそれを撒いておかなければいけません。 다 이루었다. 完了した。 여러분 나름대로 여기에 답을 많이 얻으셔야 돼요. 皆さん自分なりに多くの答えを得なければいけません。 정말 내가 다 끝났나? 本当に完了したのか。 그럼 왜 나는 이렇게 괴롭고 힘들고 어렵고 이렇게 불신앙하고 인본주의 쓰고 있냐 이 말이에요. なぜこれほど私は心配し、恐れて、辛くて人本主義を使っているのか。 하나님은 여러분 치유되기를 원해요. 神は皆さんが癒されることを願われてい 그래 ます。 40명절 절기 세절기를 계속 지키라는 거예요. だから3つの祭りを続けて守りなさいと言われるわけです。 생각 각인 바꾸라 이 말이에요. 考えの刻印を変えなさい。 생각 바꿔. 考えを変えなさい。 예수가 그리스도 사도행전 1장 1절을 집어넣어라 이 말이에요. イエスがキリストである使徒の働き1章1節を入れなさい。 사도행 1장 3절 하나님 나라 속에 들어가. 使徒1章3節神の国の中に入りなさい。 세상 나라에서 머리 쓰지 인본 쓰지 말고 하나님 나라 속에 있으라 이 말이에요. 世の国の中で頭を使うのではなく神の国にとどまりなさい。 거기서 기다리라 이 말이에요. その中で待ちなさい。 하나님 나라 속에서 미션 기다려야 돼요. 神の国の中でミッションを握って待たなければいけません。 기다리는 게 치유받으면서 기다리는 거예요. 待つことが、癒されながら待つわけです。 수장절 収穫祭。 주겠다 이 말이야 내가 너희. 与えると約束されます。 창고에 집어넣어 주겠다 이 말이에요. 収穫できるようにさせるということ 오직 です。 성령 충만 받으라 이 말이에요. しかし、聖霊の満たしを受けなさい。 네 아니요 하나님이요. 私ではなく神です。 나 아니요 私ではありません。 복음이요. 福音です。 일본 땅에 이걸 적용을 못 시키면 여러분이요 아무런 우리의 축복은 우리에게 안 나타날 수 있어요. 日本の地でそれを適用できないと何の祝福も現れないはずで 지금요 す。 우리 교회니까 이런 메시지가 여러분하고 제가 소통이 될 수 있는 거지 다른 사람들은 이게 뭔 말인지도 알아듣지도 못해요. 私たちの教会だから疎通できるものであって、他の人たちは何を言っているのかもわからないはずで 내 す。 각인불이 체질이 뭐냐 이 말 몰라요. 私の刻印で体質が何であるのかも知りません。 세절기를 왜 지켰냐 뭐 이유를 몰라요. 3つの祭りをなぜ守るのか理由も知りません。 이제 우리는요
낙원의 길을 가야 될 거 아니에요. 私たちは旅人の道を進まなければいけません。 우리를 그래서 남은 자로 남겨두었잖아요. 私たちを残りのものとして残されたからです。 정복자로 하나님께 우리의 미래의 축복을 주시잖아요. 征服者として未来の祝福を与えられています。 어떻게 가야 돼요? どう進むべきでしょうか。 다 끝나고 가야 돼. すべて完了して進まなければいけません。 남은 자는 복음만 있으면 돼. 残りのものには福音さえあればいいのです。 여러분에게 어쩌면 세상 걸 많이 가지고 있으면 고통스러울 수 있어요. 皆さんが世のものをたくさん持っていればいるほど苦しいかもしれません。 아니 나그네가 뭘 짐을 지고 갑니까? 나그네는 보따리 하나만 있으면 되지. 旅人にはただ一つの小さな荷物だけでいい。 뭘 그렇게 복잡해 살아요? それほど複雑に生きる必要もあります。 성령님도 따라가면 되는 거지. 聖霊の導きについていけばいいので 하나님께서 す。 말씀한 말씀 따라 순종하면 되는 거지. 神の御言葉に従順しついていけばいいのです。 우리에게 가장 무슨 적은 나요. 私たちにとって一番怖い敵は私です。 아시겠어요? 내가 사단에게 잡혀 있는 걸 알아야 된다 이 말. 私がサタンに囚われていることを知らなければいけません。 다 이루었다. 과거거 필요 없다는 말이지. 完了したというのは過去のものは必要ないという 오늘 ことです。 주구에 적혀 있는 대로 읽으면 돼요. 今日修法に書いてある通りです。 우리 죄 끝났어요. 罪の問題終わりました。 마귀 자녀 아닙니다. 하나님은 자녀입니다. 悪魔の子供ではなく神の子供です。 호적 바뀌었어요. 戸籍が変わりました。 예수님이 영접할 때 다 끝나버렸어. イエスを受け入れるときに全てが終わりました。 생각 바꾸라 이 말이에요. 考えを変えなければい 예전 けま 것은 せん。 지나가서 이제는 새 것이 되었다 이 말이에요. 昔のものは過ぎ去って新しくなったのです。 새 것이 되었어요. 新しくなりました。 늘 생각 뿌리 체질이요. 옛날 그대로 살아가요. いつも考え、根が昔のままです。 한번 보세요. 내가 20년 전, 10년 전에, 5년 전에 뭐 다른 교회 있다가 이 교회 왔다. 우리 이 교회에서 계속 왔다. 또 과거 그걸 그냥 가지고 지금도 살아가는 거예요. 10年前、5年前のものを持って今も生きているかもしれません。 그리스도는 들으니까 지식은 있겠지. キリストの知識はあるでしょう。 뭐 말은 할 수 있겠지요. 口では言えるでしょう。 좋아요. いいです。 삶이 안 풀려. でも暮らしがうまくいかない。 정인으로 설 수가 없는 거예요. 証人として立つことができないのです。 똑같아 영적 문제가. 霊的問題が同じです。 이걸 치유하고 또 금년에 또 가는 거예요. これを癒せないとまた同じようになります。 같은 문제에 계속 걸리고 있는 거예요. 同じ問題繰り返されるだけです。 재창조가 없어. 再創造など 오직 그리스도가 안 돼. ただキリストになれない。 그 안에 다 있는데 その中に全てがあるのに 유일성이 안 되는 거예요. 唯一性がなりません。 그러니까 唯一性 재창조가 안 나오는 거지. だから再創造が起こらないわけです。 현재 문제 끝났어요. 現在の問題が終わりました。 뭐 우상 미신 점술 뭐 할 거 없어요. 偶像や占い、迷信など必要ありません。 혹시 집에 뭐 부주당 가미단 뭐 우상이 있으면 버리세요. 家にある仏壇や神棚は捨てても大丈夫です。 갖다 놓으면 귀신 찾아와. それがあると悪霊が来ます。 양다리 걸치지 말고 하나님 믿고 뭐 우상 양다리 걸치면 하나만 걸쳐. 二股などかけないでください。 나 알아요. 우상 미신 집에 있는 거 내가 뭘 말을 안 해서 그렇지. 偶像や神棚、家にあるのを知っています。 버리세요. 捨ててください。 귀신 초청하지 말고 悪霊を招待せずに、 고난 중간에 십자가 붙들어라 이 말이에요. 苦難週間に十字架を握るので 다른 す。 거 붙들 필요 없어요. 他のものを握る必要はありません。 예수 그리스도를 붙들어라 이 イ 말이에요. エス・キリストを握らなければいけません。 예수만이 내 문제를 해결할 수 있는 거예요. イエスだけが私の問題解決できます。 조상은 예수 안 믿으면 지옥 가 있어. 先祖はイエスを信じていなかったのなら地獄にいます。 지옥 간 인간이 뭘 나에게 복을 줘요? 地獄にいる人がなぜ私に祝福を与えることが 우상숭배 できる 그 のでしょ 나무가 うか。 돌인데 나무가 돌이 왜 나에게 복을 줘요? 偶像崇拝、木や石が私を祝福できるでしょうか。 정신병자 아니에요 그러면. それこそ精神問題者です。 창조 하나님을 믿으라 이 말이에요. 創造主である神を信じなければいけません。 현재 문제 끝났어요. 現在の問題が終わっています。 여러분에게 감당할 시험만 주는 거예요. 皆さんには耐えられる試練だけが与えられます。 문제 옵니까? 問題が来ますが 감당할 것만 주시는 거예요. 耐えられるものだけを与えられます。 그러니까 풀 죽을 필요가 없다 이 말이에요. だから気落ちする必要がないのです。 힘 빠질 이유가 없다 이 말이에요. 力を失う必要があります。 감당할 것만 주시니까 耐えられるものだけを与えられる。 내 실력만큼 주시는 거예요. 私の実力の分だけを与えます。 여러분 교회 사역할 때 하나님이 여러분 믿음만큼 감당할 만큼 주는 거예요. 教会の働きも皆さんの信仰の大きさの分だけ与えます。 하나님 일을 할 수 없는 사람 믿음이 없는 믿음 감당할 거 조금 주는 거예요. 神の働き、全うできない人には小さなものを与えるだけ 왜? です。 어차피 적은 일밖에 못 할 거니까. どうせ小さなことしかできません。 감당할 수 있는 사람은 큰 걸 맡기는 거예요. しかし全うできるものには大きなものも与えられます。
내가 감당할 수 없다. 피할 길 주시는 거예요. また私に耐えられない時があれば、避ける道も与えられると言います。 그리고 문제 오면요, 딱 소리 치세요. だから問題が来たら告白してくだ 그 さい。 문제와 사건과 사단의 역사 앞에 その問題やサタンの働きの前で、 나는 감당할 수 있다 이 말이에요. 私はそれを耐えることができる。 내게 능력 주신 자에서 내가 모든 걸 할 수 있다 이 말이에요. 強くしてくださる方にあって全てができると。 사단에게 외쳐야 돼요. サタンに叫ばなければいけません。 그래야 겁을 내지. そうしてこそサタンが恐れます。 모든 게 합력했어요. 지금은 손해보고 안 되는 것처럼 걱정할 거 없어. 속으면 안 돼. 全てに共に働いて益となるので騙されてはいけません。 안 되는 것처럼 보이죠. 이게 다 고리가 돼가지고 하나님의 뜻을 이루는 거예요. うまくいかないように見えても全て一つとなって神の御心を成し遂げていきます。 그러니까 앞에 것만 보면 안 된다 그 말이에요. だから目の前のものだけを見てはいけないという 멀리 ことです。 봐야지. 遠く見なければいけません。 말씀 붙들고. 御言葉を握って、 미래 문제 다 끝났어요. 未来の問題も完了しました。 여러분 천국 시민을 가지고 이 땅에 살아가고 있는 겁니다. 天国の市民権を持ってここで生きていくのです。 천국 완전히 우리 예약해놨어요. 天国も予約されています。 보장돼 있어요. 保証されています。 죽어도 절대로 여러분 지옥 못 갑니다. 死んでも絶対に地獄など行けませ 하나님 ん。 지정석 딱 만들어놨어요. 神はもうすでにそれを指定されています。 미래에 우리를 고아로 내버려 두지 않는다 그랬어요. 私たちを捨てて孤児にはしないと約束され 자, ました。 그래서 여러분이 광야길에 더 이상 속지 말고 믿음의 발판을 딱 분명히 하라 이 말이에요. なので荒野の道で騙されず信仰の土台を確かにしてください。 자, 고난중간에 다 끝났다 그랬잖아요. 苦難週間すべて完了したと言われました。 다 끝났다는 발판을 가지라 이 말이죠. 完了したという土台を持ってください。 주님이 다 끝났으니까 그 믿음이 내 믿음이 돼야 되는 거예요. 完了したならその信仰が私の信仰にならなければいけません。 그래서 여러분 평상시에 여러분의 영적 상태가 어떤가에 따라서 그 사람 인생은 달라지는 거예요. 皆さんの日頃の霊的状態がどうであるかによってその人が変わるわけです。 일주일 동안 늘 시달리다가 당하다가 온 사람이 있고 일주일 동안 정말로 믿음 안에 발판 깔고 온 사람도 있을 거예요. 一週間ずっとやられっぱなしの人がいれば、また一週間土台の上にしっかり立っていた人もいるでしょう。 발판 분명히 까세요. 土台をしっかりしてください。 하나님의 주권이에요. 神の主権です。 모든 것이 여호와의 손에 있습니다. すべてが神の手にあります。 내 힘에 있는 게 아니에요. 私の力にあるのではありません。 하나님 주권을 믿으셔야 돼요. 神の主権を信じてください。 10% 믿으면 90%는 여러분이 어려움이 오는 거예요. 10% しか信じなければ、残りの 90% で苦しみます。 하나님이 역사의 주인공입니다. キリストが歴史の主人公 그 です。 말은 하나님은 구원 사역을 중심해서 역사를 만들어가는 거예요. 主は救いの働きを中心として今も働いておられると。 그러니까 여러분 인생에 성공하려면 이렇게 하셔야 돼요. だから皆さんの人生成功するためにはこのようにしなければいけませ 복음이 ん。 어디로 흘러가느냐? 福音がどこに流れていくのか。 언약이 어디로 흘러가느냐? 契約がどこに流れていくのか。 예수 이름이 어느 방향으로 가느냐? イエスの皆がどこに流れていくのか。 그쪽으로 따라가셔야 되는 거예요. その方向に進んでいかなければいけません。 그게 지혜예요. それが知恵です。 성경의 권위, 聖書の権威。 성령의 역사 그 전에 세 번째. その前に3番目、聖霊の見業です。 그래서 성령 인도 받으라 이 말. だから聖霊の導きを受けなければいけませ 어떻게 ん。 받습니까? どのように受けます 이게 か。 하나님의 뜻이냐? 그러면 가야 돼요. 神の御心なら進めばいいのです。 교회에서 잘 아세요. 성령 인도 받으세요. 教会でも聖霊の導きを受けて 이게 ください 하나님이 원하는 거냐? 하나님의 뜻이냐? 가야 돼요. 神が願われている神の御心なのか進まなければいけません。 네 번째 성령의 권위. 4番目、聖書の権威です。 우리는 말씀을 통해서 모든 해답을 다 얻게 돼요. 御言葉を通して全ての答えを得るようになります。 남편 말 아니에요. 旦那の言葉ではありま 세상 す。 사람 말이 아닙니다. 世の人の言葉でもあります。 말씀에서 해답을 얻는 겁니다. 御言葉から答えを得るようにしなければいけません。 성도가 교회입니다. 生徒が教会です。 여러분의 가치가 어디인 줄 아세요? 皆さんの価値がどこにあるかわかりますか。 하나님이 여러분 속에 있기 때문에 여러분이 가치가 있는 거예요. 神が皆さんの中にいるから皆さんにその価値があるわけです。 성령의 내주, 聖霊の内住。 선교지 237 5천 종족 여러분이 있는 곳에서 시작하세요. 237 5000主食、皆さんがいる場所から始めてください。 뭐 237 5천 종족이 뭐 하지도 못하면서 뭐 기도 여러분이 있는 곳에 선교 운동하라 이 말이에요. 237 5000主食の前に皆さんがいる場所からその選挙を始めてください。 목회자 도우고 牧会者を助け、 전도하고 伝道して 선교 같이 합력하고 共に宣教に力を合わせて、 그게 여러분 선교예요. それが宣教です。
생사화복을 주관하시는 하나님. 生死回復を主観なさる神です。 살리는 거 죽이는 거 하나님 손에 있습니다. 生かすのも殺すのも主の手にあります。 정해져 있어요. 언제 죽는 거. いつ死ぬかは定められていま 걱정하지 す。 마세요. だから心配しないでくだ 죽을 さ 때 い。 되면 죽는 거예요. 死ぬ時になれば死にます。 그죠? 하나님이 필요하면 살리는 거고 神が必要なら生かします。 복음 전파에는 상금이 있어요. 福音を伝えることには報いがあります。 냉수 한 그릇도 하나님은 기억하십니다. 伝道者への一杯の冷たい水も忘れないと言われました。 복음 운동에 헌신하라는 겁니다. 福音運動に献身しなさいと 그 いうこ 요령 とです。 발판이에요. それが土台です。 내세는 분명히 있습니다. 来世は確かにあります。 천국이 있고 지옥이 있습니다. 天国も地獄もありま 여러분이 す。 다 천국이 없다 해도 천국은 있어요. 天国がないと皆さんが言っても天国はあります。 죽음과 심판 반드시 있습니다. 死と裁きは必ずあります。 여러분의 심판이 있어요. 皆さんに裁きはあります。 우리의 심판은 천국 가느냐 지옥 가느냐 그런 심판이 아니에요. 私たちの裁きは天国に行くのか地獄に行くのかという裁きではあります。 상금의 심판이. 報いに関する裁きで 네가 す。 땅에서 얼마만큼 복음 운동했냐 이 말이에요. この地上でどれほど福音運動に用いられた 그게 のか。 상금의 심판이 있는 거예요. それが報いの裁きです。 자, 10가지 반판은 여러분이 암송하셔야 돼요. 10の土台を皆さんが覚えてください。 저도 늘 듣더만 이분 메시지 암송한다고 저도 시간 많이 보냈어요. 私もこれを覚えるためにたくさんの時間を今回費やしまし 외우려고. た。覚えるために 하나님의 주권, 역사의 주인공, 神の主権、 성령의 인도. 歴史の主人公、 성경의 聖霊の御 근위 業、聖書の権 아, 威、 이게 내가 이 성교지, 내가 성전이고 이게 외우니까 이게 암송하니까요. 하나님 말씀이 더 확실히 우리에게 들어와요. 私が神殿であり、私が宣教地である、それを覚えることで、より確かに立つことができます。 말씀 맺겠습니다. 結論を申し上げます。 예수 그리스도 イエス・キリスト、 다 이루었다 그랬어요. 完了したと言われました。 지금도 다 이루었다고 하셨어요. 今も完了したと言われます。 그게 여러분의 배경입니다. それが皆さんの背景です。 다 끝났다 이 말이에요. すべて完了したということです。 과거, 현재, 미래, 문제 너희들 염려할 거 없다 이 말이에요. 過去、現在、未来の問題、心配する必要が 이 ないということ。 믿음 가지고 현장에 가셔야 돼요. その信仰を持って現場に行かなければいけません。 사단에게 속지 마세요. サタンに騙されないでください。 사단은요 반드시 내 생각을 통해서 들어옵니다. サタンは必ず私の考えを通して入って 그죠? きます。 나를 통해서 들어온다니까요. 私を通して入ってきます。 사단이 들어오지 못하도록 이를 막으셔야 돼요. サタンが入ってこれないように止めなければいけません。 사단이 틈을 주면 들어오잖아요. 隙を与えたら入ってきます。 여러분 틈을 주면 안 돼. 隙を与えてはいけません。 들어와서 여러분을 넘어뜨리는 거예요. 入ってきて皆さんを倒そうとします。 일본 땅에 여러분은 귀중한 존재입니다. 日本の地で皆さんは重要な人々 정말 です。 일본 땅 하나님의 뜻이 이루어지는데 쓰임받는 여러분 우리 교회 또 저가 되기를 주 여러분으로 축복합니다. 神の御心に用いられる尊い教会と皆さんになることを主の皆で祝福します。 기도하겠습니다. お祈りします。 다 이루었다고 그랬습니다. 完了したと言われました。 여기에서 많은 답을 우리가 얻게 하옵소서. ここから多くの答えを得ることができますよ。 날마다 말씀을 붙들고 기도하면서 다 이루었다 속으로 들어가게 하옵소서. 毎日御言葉を握って祈りながら完了したということの中に入っていきますよ。 날마다 내가 죽기를 원합니다. 毎日私が死ぬことを願います。 내 생각불이 체질이 살지 않기를 원합니다. 刻印で体質が、私の刻印で体質が生きないことを願います。 성령의 능력께서 나를 죽여 주옵소서. 聖霊の力で私を殺してください。 그리스도가 나의 주인 되게 하옵소서. キリストが私の主人となってください。 정말 아무것도 없는 우리 배경이 하나님 것을 가지고 세계봉화할 수 있는 큰 능력을 주옵소서. 何もない背景である私が神のものを持って世界福音化できる祝福を与えください。 예수 그리스도 이름으로 기도하옵나이다. イエスの皆でお祈りいたします。 아멘.